ทักทายสบายดีพี่น้อง ยามช่วงบ่ายๆ แล้ว มาเฮ็ดอยู่เฮ็ดกิน มาพบมาพ้อกับช่องแม่น้องบอยคือเก่าคือเดิมเด้อพี่น้อง ป้าบัวได้อิหยังน้อ เมนูตอนเที่ยงมื้อนี้ ตำก็ไม่ต้อง ตำบักหุ่งอีกพี่น้อง ตำบักหุ่งสู่น้องๆ กินก่อนจ้า ไปเก็บผักกับเจ๊สีมา สิลองซิมผักในสวนเจ้าของ ก็เลยสิตำบักหุ่งจ้าพี่น้อง ตำบักหุ่งแซ่บๆ ยามเที่ยงเนาะพี่น้อง ช่วงวะ ตอนเที่ยงตอนบ่ายเลย ส่วนเส้นเพิ่นก็ยำแล้วเรียบร้อยแล้ว บักหุ่งเหิมพี่น้อง ใส่มะกอก บักหุ่งเหิมพอดีเป็นสีแครอทหน่อยหนึ่ง สิบ่ใส่มะนาวเด้อ สิใส่แต่มะกอกอย่างเดียว ลองเบิ่ง เพราะว่ามันสิตัดกันกับมะนาวเนาะ สิเอาแต่มะกอกอย่างเดียวเลยจ้ะ เน้นมะกอกล้วน ๆ บายดีรอบบ่ายจ้ะพี่น้อง มา ตำแซ่บๆ กินกับผักในสวนป้าบัว เบิ่งดูครั้งแรกได้นี่ เพิ่นไปเก็บผักมาพี่น้อง เพิ่นไปเอาผักมา ครั้งแรกที่ป้าบัวสิเก็บผักในสวนมากินกับตำบักหุ่งเองจ้ะ ยกเว้นแรดิชเนาะ แรดิชเก็บประจำ แต่ผักอย่างอื่น ยังบ่ทันได้เคยเก็บจ้ะพี่น้อง เอาปลาแดกมาผสมก่อน มันจั่งแซ่บ ผ้าเหลืองก็หมดละ ปลาแดกกะ แลงไปเอาใหม่ ตำนะ เจ๊เจี๊ยบทอดกล้วยก็ยังบ่เสร็จอยู่พี่น้อง ใกล้สิเสร็จแล้วล่ะ เอา ยังหลายบ่ ได้มันหลาย มันบ่แม่นน้อยเฮ้ย อ่ะ กล้วยกระสอบหนึ่งเนาะ วานนี่ ทอดแต่ มันทอดออกมา คืนนี่ก็พอแห้งเลย ครึ่งหนึ่ง ว่าสิไปแจกแถวอันหมู่บ้านนี่ก็ยังบ่ทันได้ไปพี่น้อง เพราะว่าเจ๊เจี๊ยบเพิ่นบ่ทันได้แล้ว เพิ่นยังบ่ทันได้ทอดเสร็จ คันบ่ได้แจกมื้อนี้ก็สงสัยสิเป็นมื้ออื่นพุ้นล่ะพี่น้องเอ้ย บ่ทันก็มื้ออื่น ลาวก็เร่งทอดกล้วย ที่ปอกไว้ บักหุ่งเหิมบ่ต้องใส่อันนั้นเนาะพี่น้อง บ่ต้องใส่อันน้ำตาล จะแม่นเว้ายากเด้ ป้าบัวก็ได้ กับ โอ้ย ลืมใส่พริกผสม ว่าสิใส่พริกผสม พอบ่ได้ใส่ลงไปเลยนะ บุบๆ เอา อยากให้เพิ่นจวดๆ แน่ โอ้ เสียงสิ โคกๆ แน่เด้อพี่น้อง เด้อ เสียงสิโคกๆ แน่จักหน่อยเด้อเนาะ รำคาญหูอยู่บ่จัก เขือเทศก็ใส่เป็นลูกๆ นั่นละ ลูกน้อยๆ ผ่าครึ่ง ผ่าครึ่งพี่น้อง โอ้ ลงไป ป้าอยากลงก็ลง โตนแย่นแล้วพี่น้อง นี่ หอมเลย หอมมะกอกเลยพี่น้อง หอมมะกอกห่วยๆ แล้วจ้ะ เออ ว่าแล้วก็บ่ได้ลงไปเก็บหลายมื้อแล้วมะกอกเนาะ ลมกะแปรปรวนแท้ ๆ เพิ่นลมนี่แฮงกะหล่นหลายแล้ว เอาอะไรอีก ใส่หน่อยเค็มหน่อย ใส่หลายเค็มหลาย พี่น้องเอ้ย โอ้ สุดยอดพี่น้อง เจ๊สีสั่งว่าเอาจวดๆ เด้อเอ้ยบัว จวดอีหลีพี่น้อง จวดคักเลย จวดหูดับแน่ๆ เส้นลงบัดนี้พี่น้อง บาดนี้ โอ้ย หลาย เส้นหุ่งอยู่บ่ล่ะ บ่ได้เปิดแป๊บ เย็น แจ้ง แจ้ง แจ้งอยู่ เงาะๆ บัดพี่น้อง โอ้ สิอัพ ตำใส่มะกอกจ้ะ บ่ใส่มะนาวมื้อนี้ มะกอก มะกอกเน้นๆ น่าทานแล้วพี่น้องเอ้ย มาเด้อ ตำยั่วๆ ตอนเที่ยงพี่น้อง ตอนบ่ายๆ นี่แหละ ซื่นนอน ตาซื่นหมอกก้องแล้วพี่น้องเอ้ย เฮ้ย น้ำลายไหลพี่น้อง เห็นแล้วน้ำลายไหล ฟังเสียงเพิ่น ฟังเสียงเพิ่นจวกๆ ตำมัธยม ตำประถม ตำอนุบาล เจ๊สีว่า ตำมหาลัยมื้อนี้ว่าซั่น ให้ป้าบัวตำแบบมหาลัยเลยเด้อ เพิ่นว่า คือบ่ตำแบบสาวนักเรียนตำต่อบ้างจ้าติ ตำมหาลัยเลยจ้ะมื้อนี้ สุดยอด ปี๊ด พี่น้องเอ้ย น้ำลายไหลเลย มา มาเด้อ มาเด้อพี่น้อง ทุกผู้ทุกคนเด้อ มาจ้ะ มา ส้มตำนำมัน ป้าบัวกับลุงพรเด้อ เจ๊ซีริโอนำเนาะ เจ๊เจี๊ยบ อยู่นำเจ๊เจี๊ยบ อ่ะ เตรียมเสร็จจังสิเอิ้นเพิ่นมาพี่น้อง อ่ะ ข้างนี่แหละพี่น้อง มันสะท้อน มาจ้ะพี่น้องเอ้ย สวัสดีเด้อ ลงมาเบิ่งเอ้ยเฒ่าอันทอดกล้วย ชิมมึงดู มักเอ้ยบัวนั่น ครั้งแรก สดจากสวน กินพร้อมกัน กับส้มตำเผ็ดๆ แก้แฮง เบิ่งจักบาท มันเป็นอะไร คนเก่าเมาหัวแท้ นี่เด้อ โอ้ ถั่วลันเตา ถั่วลันเตาจากสวนป้าบัว เป็นหมากเหรอบ๊อบ นี่ เก็บมาซิมแล้วจ้ะ คุยแต่บ่แม่นเด้อ แต่งแท้แล้วก็งามเลย เอามาแต่งเป็นแหละ มาแต่งง้อพญาพร นี่ อันนี้ของแซ่บจ้ะ กำลังพูดถึงเรื่องนี้สมเครดิตแล้วตอนแรกเลยผมไปซื้อเก็บกินอยู่ตอนนั้น เข้ากัน แม่นบ่ เข้ากันกับตำบักหุ่งถั่วลันเตา เอ้ยเฒ่าน่ะบ่ยอมมากินค่ะ บ่เคย บ่ยอมอันนั้นนะคะ มาหมดแล้วครับผม มันเสียดายธาตุ บอกแล้วเธอจริงจัง ก็เธอได้เห็นน่ะ ลองปุ๊บเหรอ แต่แม่นว่า หวาน ช่วง เนาะ มันก็ออกหวานๆ เนี่ย ดังนี้เนี่ย เขาว่า กรอบหวานดีเนาะ กับปูก็ดีเนาะ หวานแฮง มันสิเจอธาตุเนี่ย แซ่บกว่า แนวอื่น บ่ได้ต่างกว่า แซ่บกว่าถั่วพู ว่าง่ายๆ เนาะ แม่นเนาะ เป็นหลายบ่ คือว่า มันก็บ่หลายเนาะ มันแค่แมงจ้อนเห็นหากมัน ขึ้นมากนะ ได้เนาะ แมงจ้อน เกี่ยวต้มหมากแตงแล้ว ของไผว่าเอาอีก ของสวรรค์ ของบ่มี ของบ่มีหลายนะ งามอีหลี เฮาไปตอนนั้นนะ เฮาเห็น ป้าบัวไปถ่ายอยู่ แม่นบ่ เห็นถั่วลันเตาเพิ่นงามทั่วอยู่ เอาว่าเอา เราก็ปลูกคือกัน เฮาบ่ได้ปลูก เฮาเอาในให้เจ้าได้ปลูก เบาแล้ว แม่นบ่ เอาให้เจ้าบอกก่อน มันปลูกตอนนี้ก็ทันแล้ว ทัน บ่นะ มันบ่มีในเดียว ในนำป้าบัวนี่เด้ ป้าบัวก็ปลูกสองซอง พัดแข็ง พัดลายเลย เดี๋ยวนี้เรามาพัดไปขายแล้ว เจ้าบ่มีอันนั้นน่ะ เจ้าเล่งขึ้นเลย ไปเลย แล้ว แซ่บ มันหวาน มันกรอบ ถั่วลันเตาแซ่บพี่น้อง ยอมรับเลยว่ะนี่ เนี่ย ปลูกถั่วลันเตา ว่าง่ายๆ ก็บ่ค่อยเห็นคนปลูกทางบ้านเฮานะ กินสดก็ได้ กินใส่ผัด ผัดน้ำมันหอย ส่วนมาก ผัดหมู เขาเห็นเขาผัด คนจีนเขามัก แม่น เขาเห็นไหน ผักขอด สุดยอดค่ะ เคยกินที่กรุงเทพฯ จะผัดแทน หมากกระเจี๊ยบเฮาก็ต้องเป็นหมากหลายๆ อยู่บวก มันใหญ่ ข้างใช่ไหม ตัวผู้ ตัวผู้กับกินอันเบิดแหละ บ่ว่าใส่ข้าง ใช่เลย ชื่อคุยหมากมาโอ้ย เหมือนมันเป็นดอก มันเป็นจับยามแลง มันสิบ่ตายคืออันอื่น โย่ หลายๆ เลย พ่อก็อยากรู้วะ เสียดายบักพริกหยวกกับตอนนั้นบักพริกหยวก ของเราเป็นหมากต้นเต้น เอามาให้สี่ต้นเนาะ ก็ขึ้น ตาย งาม เฮากินน่ะบ่ มื้อน่ะที่เฮาใส่น่ะเบิ่ง มันให้มันงามกว่าเก่า เอาเว้าง่ายๆ เฮาก็ใส่เข้าไปเนาะ เฮาก็กำโพะอยู่แล้ว เฮาบ่ได้ใส่น้ำคือหมู่เด้ ความที่เฮาบ่ฮู้เนาะ เฮาเป็นคนที่ปลูกของ เฮาบ่เคยใส่ปุ๋ยใส่หยังคือหมู่เด้ เฮาก็ลืมถามหมู่ เฮาคิดว่าหมู่สิใส่คือเฮาบ่ เฮาก็โพะใส่โพะใส่อยู่ในเหง้ามัน ผัก เอาน้ำขี้หมูอ้อย ข้อยว่าตาย อย่ากลัว แรงหนึ่งอย่าฟ้าวโหดเด้อ ผักอันนั้นก่อน เอาขี้หมูใส่ เอาขี้หมูใส่แล้วก็จั่งหดน้ำลวดราด เจ้าเห็นมื้อนั้นกับมื้อนี้ต่างกัน ลิบลับได้ผักขอดกัน อยู่นั่นเลย กำลังห่อ ใหญ่ไว้ ช่วงบ่ บัดนี้พี่น้องช่วงบ่ มื้อแลงใส่ชีวภาพมันซื้อมา ซุปเปอร์หมากดก เอามาแล้ว หวานเนาะ เขาคิดใจหมาก็มี มันบ่งามคือนี่ เขามันงามหน่วยใหญ่ แซ่บบ่ได้ต่างกันกับหมากกระเจี๊ยบ ตัวผู้ แต่มันหวานแฮง มื้อแลงก็คันบ่ได้ไปก็บอก สิบอกบ่าวเอื้อว่า คันจะจ่งไว้ให้ข้อยจักหน่อยหั้นนะ มื้อใหม่ข้อยจั่งสิไปกินนะ ย้านเพื่อหดสวนหดเสียนแล้วก็ยังเมื่อย พักบ้าง ไปม่วนมากค่ะ แต่ว่าอยากตาย เมื่อย เป็นหน่วยงานเจ้าของ มื้อแลงได้มีลำเรื่องเนี่ย อยู่ไสเลย มันละฟ้อง งานหยังเนี่ย งานหยัง เขาบ่ปลื้ม งานอีหยังนะ หรือว่าเขาเอามาให้ไว้เนี่ย พวกจิ๋วของข้า ต้องขาดแล้วบ้านใหญ่ งานแจกไปงานบุญเพื่อนเขาแล้วกันนะงานไปด้วย ผัก พันผักเลยเนาะลิโอเนาะ ผัก กอดหวาน พันปลาเด็ก พันปลา เฮ็ดกินพันปลาอยู่ด้วยก็ดี แต่มีผักของเฮานะ ได้นานหนึ่งพี่น้อง ป้าบัวอวดแล้วอวดอีก เขาก็บ่ได้นะ เขาเลยแย่งเลยเหรอ อะไรของใครทักอะไรหาพวกเพิ่นก็แย่งแย่ง มันจะเอาข้างคงน้อยนะ ฮะ ช่วงอะไรได้กิน ข้างคงน้อยมันน่าขึ้น เลยดีเนี่ย มันสิหินหิน เอาเจ้าไปยังหลายเนาะ ตรงหัวป้อมน่ะกินบ่ได้แล้วแก อันนี้หัวยาว หัวยาวให้หัวใหญ่ หัวยาวเป็นน้ำรางงาน ซ้ำมื้อนั้นแหละพี่น้องเอ้ย ว่าที่เราคนยังคันนี่เนาะ เป็นคันไอยายต่อย มื้อนั้นเขากาอีเลิฟเปิดซื้อ เขาขี่รถกายเขาสิไปแจกกันกล้วยทอดเนาะ เราขี่รถไปเพราะว่าคนยังคันเรานอนอยู่ในห้องน้ำนะ คิดว่าเรายังเราเป็นลมในห้องน้ำ หรือว่าเราพลาดหัวฟาดพื้นยังไงดิ น้องผู้เฒ่าแน่เนาะ แล้วก็เขาเอ้ยเตี้ยนแล้วก็ข่อยควงนั่นเดียวกัน อีหยังตกใจเอ้ยเตี้ยนว่า เพิ่นมาแต่บรรณพวงเด้ ตกใจได้อีหยัง เอ้า มึงนะ พ่อใหญ่คันน่ะ เมื่อน่ะ ซ่องมึงนี่ แล้วเป็นอีหยัง แล้วคือนอนอยู่ในห้องน้ำ แกก็ได้อยู่บ่ะ กับเมียแล้ว เนี่ย ก็โทรหายายนี ให้โทรมาหาต่อย ก็ต่อยกาให้แหลมลงมาเบิ่งก่อน เพื่อนเล่าหรือเพื่อนดูกว่า เพื่อนลูก เพื่อนแล้ว เป็นไงครับลูก ก็โทรมาหาพ่อใหญ่พรอยู่ พ่อใหญ่พรเขาบ่ได้อึกกระทึกนึกเนาะ ไม่จะเหมาะอยู่ เขาก็มาบอกเมียแล้ว เมียเรามาทอดขนมอยู่นี่ ตรงข้ามนี่ เมียเราบอกว่า โอ้ย มันนอนนั่งคู่มื้อ เอาสาดไปปูแล้วก็นอน เอา เท่ๆ น่ะแดดแดดมื้อนั้นนะ เฮ้ย เนาะ มันก็ สิตกใจ เคยนอนพิงแดดบ่จัก จักแล้ว บอกว่าเนาะ อีแหลมลงมาซ่องเบิ่ง บ่ได้เมา บ่ได้หยัง เออ บ่ได้เมา เมากินเหล้า โอ้ เธอเศร้าเบิดแล้วแนวหมู่นั้นนะ คนที่บ่เห็นเขาก็ตกใจ แต่ว่าเนาะ ขึ้นไปหาน้องเขาก็ลงมา จังว่า เอ้า คือว่าก็ลงไปหา ขึ้นมาหาบางหันต่อยว่า เป็นอีหยัง ไปนะแม่อีแหลม มึงก็ซ่องมึงลูก มึงให้กับฟันบ่ได้อีอยู่ว่า ขึ้นไปเลยเนาะ เลยเปิดซื้อ เฮ้ย จังว่างานสีนี่ก็เฮ็ดให้คนตกอกตกใจ แต่ว่า บ่ได้หาบ่มันก็ดีได ก็ดีแล้วมีผู้เห็นนะ ย่างมันเป็นอย่างอื่นอยู่นะ โอ้ย บ่เคย ก็ไปนอนอยู่ในห้องน้ำแดด ยังบ่เคยเห็นเราบอกว่าบ่นอนในห้องน้ำจักเทื่อ ข้อยคือกัน เฮ้ย ข้อยก็ยังบ่เคย ข้อยก็เพิ่งสิได้ยินนี่ เขาก็ตัวเล็กกับแซ่บๆ เขามาบ่พออาทิตย์กันไหมฮะ แล้วเขาก็มาจากกรุงเทพฯ นะ แหย่คักขนาดนั้น บ่ฮู้ว่า มาครับพี่น้อง เมื่อเช้าเรามาซอยแล้ว น่ะ เพิ่นมาซอยแล้ว ให้เฮ็ดแล้วจ้ะ บ่ได้ยอมกินค่ะ จะเฮ็ดให้แล้วค่ะ ยังบ่หลายอยู่ บ่หลายแล้ว อ้า อู้อ้า ไปดิ เอากล้วยทอดมากิน มา แก้เผ็ด ให้แก้เผ็ดค่ะ พันปลากับห่อรู้ว่าอ้วนสีเนาะ เบิ่ง ผักตัวนี้บ่กระเป๋าบ่นะ บ่ขม กินแล้ว ของข่อยน่ะ ตอนข่อยเอาลงมาน่ะมันหยาบๆ ที่มันหมดก่อนนั้น ผักสลัดหรือว่าผักกาดหอมกะ โอเคพี่น้อง ผ่าน แมงซ้อนเห็ดของป้าบัวนะ บ่ได้ใส่มันอีกบ่แมงซ้อน มันลงสองสามมื้อบ่ได้ใส่เลย แต่มันก็ออกไปหลายแล้วจ้ะ ว่าหลายพันอยู่ประจำ มันเบาหวาน มานี่ ว่าซั่นจุ่มนี่บ่ขึ้นดอกนี่ กินคืองัวเนาะ กินเนาะ กินแบบงัว เนี่ยมันแซ่บเนาะ จะได้ถั่วลันเตากินมาหน่อย เก็บบ่ได้เบิดซุต้นครับ หวานเองเนาะ หวาน หวานถั่วลันเตาน่ะ ถั่วเป็นอะไรนะ กินเหลือห้องท้องเหลือ โย่ข้าวเว้ย ข้าวแทบบ่ได้ต้มอีกห้อง บ่อยากจะกินนะ มันฮ้อนท้อง โอ๊ย โอ๊ย ได้เต็มก็ได้ ลุงพรก็ได้ ใส่น้ำไป ตำสูตรใหม่ บ่ใส่มะนาว ใส่มะกอกอย่างเดียว เปิดจังเปลี่ยน ให้นกโอนเงินหน่อย ตำมะกอก ตำใส่มะกอก อ๋อ โอเค อุดหนุน กล้วยเจ๊ยบอะ เพิ่นให้นะ นางบอกว่าป้านั่นแหละ นางว่า ป้ายังเป็นหนี้ค่ายัง ค่ากล้วย 100 ค่ากล้วยบ่ทันได้จ่ายเขาบ่ นั่นแหละ นางว่าเป็นหนี้เขาอยู่เป็นหนี้นะ เป็นหนี้ข่อยนี้ กระบะ 100 ไปซื้อของเมื่อวานนี่แหละพี่น้อง ป้าบัวบอกว่า ถ้ามันไปผู้เดียวแล้วพอแฮงสินั่งกอดอยู่ในร้านเขาน่ะ เป็นหนี้เขาน่ะบ่ เขาจะบ่ให้ออกมาแต่ห้าง เขาสิให้ล้างถ้วย เงินบ่พอจ่าย ซื้อปลาร้า ซื้อน้ำตาล ซื้อน้ำมัน เมื่อก่อนเฮ็ดกล้วยฉาบเธอแล้ว ซื้อถุง โอ้ อิ่มค่ะ อิ่มแอแหละ สุดยอดค่ะ ช่วงตื่น ลมเด้นะ ลมเลย เมื่อคืนนี้ไปเที่ยวงานทาดกันหนาวหนาว ย่างเข้ามานี่ หม่องจอดรถนะ ย่างเข้าไปประมาณเกือบกิโลพุ้นแหละพี่น้อง เว้าแล้วก็ได้ คนหลายแฮง โอ้ เมื่อคืนนี้คืนสุดท้ายเด้ มันมีหมอลำ วงดนตรีนั่นก็คนเต็ม คนหลาย งานดัง งานพระธาตุโพนคนหลาย ลูกศิษย์ลูกหาหลาย ใครก็ไปนมัสการ ศรัทธาเพิ่นหลายเด้ ศรัทธาเพิ่นหลาย พระธาตุโพน มาแต่ไทยเพิ่นก็หลายได้ ให้เอาไปสวดรดน้ำ วันใดเพิ่นสวดรดน้ำ เรื่องคักนี่บ่ค่อยเพิ่นสัมภาษณ์เด้ เพิ่นเว้านี่ก็เพิ่นเว้าคักเด้ แต่เด็กไปสวดก็เพิ่นสัมภาษณ์ เนาะ มันจังใกล้ จังสายเดียวกันเบิด เพิ่นสัมภาษณ์ เพิ่นสัมภาษณ์นี่สายเดียว อันเดียวกันเบิดกับ แม่น พระโทน มันจะปลุกพระนางปลุกสอน ความเล่า อ่านเพิ่น เรื่องเล่านะ เพราะว่าจากผูก จากน้ำโขงผูกกงพะนังผูกพี่น้องเอ้ย มันเป็นญานาคคล้ายๆว่านั่นอยู่เด้เนาะ กงพะนังเฮาผู้เงียบใช่ปะ เดี๋ยวนักแหละ เพิ่นบ่มัก เพิ่นบ่มักคือกระทึก ข้อยว่า เพิ่นสิ เดี๋ยวก็ขึ้นเบิ่ง ไผไปเฮ็ดสถานบันเทิงหยังใส่กะ มาแล่นมาแซมไป ไปเฮ็ดร้านอาหงอาหารแถวๆนั้นกะ บ่มีคนไป เจ๊ง เสียดายสถานที่ เนาะ แม่นเนาะ ที่จริงแบบหม่องเนาะนี่เพิ่นมักหม่องสงบ สงบ คล้ายๆว่าเฮ็ดวัดผู้ใส่ คน สร้างวัดพู้นแหละ มันบ่สมควรสิไปเฮ็ดสถานบันเทิงใส่เนาะพี่น้อง ข้อยว่านะ โอ้ย ตะกี้ จุดประสงค์ว่าอยากเฮ็ดแหล่งท่องเที่ยวหั่นเด้ เพราะว่าอยู่เขตนี้มันบ่มีแหล่งท่องเที่ยว แม่น จังว่าอันว่าทางย่างน่ะ เพิ่นสิเฮ็ดลงกงพะนัง แปลก อ๋อ เอากงพะนังไหน แปลกต้นนี่นะหั่นแหละ ต้นจำปา ต้นจำปามัน เฮาบ่เข้าใจว่ามันใหญ่มันงามได้จั่งใดเป็นโขดหิน กะดีไหน ธรรมชาติมันสิมักแถวโขดหิน แต่ว่าก็คือได้วัดพูนและก็มีแต่ต้นจำปาเทิงโขดหินน่ะ สองขอบทางนะ บ่ได้มีดงมีดิน มีแต่ก้อนหิน คือในอันหินน่ะกะเนาะ ต้นจำปา ใหญ่จังใหญ่จั่งใดบ่เข้าใจคือกัน ก้อนหินกับอันตะฟังน่ะเด้ ตะกี้มันห่างกันน่ะ คนข้ามบ่ได้ คู่มื้อนี่ติดกันแต่แปดกับอันนั้นน่ะ มันสไลด์ ดินสไลด์ มันยับมาเนาะ น้ำแต่ละปี เขาว่าหินก้อนนั้นน่ะยักษ์เฮ้ย ยักษ์สา ยักษ์สา แล้วก็ เรื่องเล่าอิหยังอันสินไซ ยัง ถ้าอยากไปนั่งให้คนเล่าให้ฟังเนาะ หินที่ว่างูนะครับ เดี๋ยวนี้มัน เอาแต่กี้เนาะ ไปเบิดเลยฮะ คันแต่พ่อแต่แม่แต่ปู่ย่าตายายเขาเจ้าเล่านะ ก็ไปยืม คันมีการมีงานอะไรไปยืมเครื่องประดับนะพี่น้อง แม่ป้าบัวก็เล่าให้ฟัง นำพี่ นำคนบังบดนั่น ไปยืมบัดใด หลังๆ มาแล้วผู้ใดไปยืมก็บ่ไปคืนน่ะเด้ นั่ง แต่เขาบ่ออกมาให้เห็นบ่ให้ แกเขาเล่าแบบละเอียด ช่วงปีแรกๆ ที่เขาเฮ็ดบุญอันสงกรานต์น่ะ เฮ็ดสงกรานต์น่ะ โอ้ย เด็กน้อยเนี่ย เขาแบบผีเสื่อมเด็ก บ่ได้เห็นจนมันอันนะ เท่าไหร่มันเห็นอยู่ คนหามันน่ะย่างไปจากหน้า เสื่อมอยู่ในถ้ำ อันนี้ได้แต่ ป้าบัวก็เกือบตายในองค์พระนั่งเลยพี่น้อง แต่ข้าเป็นผู้ชาย มื่นขี้หิน มื่นตะลุยลงแล้ว จมลงเลยโลด แต่เก่านะ ปกตินะพี่น้อง คันยามฮอดสงกรานต์แล้วมันสิถอดคนเนี่ยทุกปี แต่ว่าช่วงหลังเดี๋ยวนี้บ่ค่อยเลย เวลาเข้าไปเนี่ยแบบเป็นตาย้านนะ มันสิมีคนตายตกน้ำโลดแต่ละปีนะ อยู่ในหั่นนะ บ่สองกับหนึ่ง บ่หนึ่งกับสอง บางเทื่อน่ะยิงชายนะนี่เด้ แต่พูดถึงถ้าแม่นว่าเขาเปิดให้ขี่เฮือข้ามก็เป็นตาย้านนะ ก็บ่อยากข้าม อันนั้นน่ะ ปีวังหันแห้งแล้วแม่ชีสาม เอาไปดิ เอาแม่ชีเลย เอาไปเบิ่งเอา เขาว่าเขาชมสิมันสิ มื่นขี้หิน เว้ายังบ่จบ มื่นจะลดลงขา ขึ้นแล้วก็เป็นตาย้าน แต่กี้น่ะ ความแต่ยังน้อยนะพี่น้อง จมลงเลยป้าบัวน่ะ แต่ยังน้อยนั่นไปอันเล่นสงกรานต์แล้วไปเล่นน้ำนะ ขึ้นมาแล้วก็เป็นตาย้าน มันฮ้อนเด้ มันเลยอยากลงไป เล่นน้ำ วิดน้ำ น้ำคลองหั่นนะ แต่ว่ามันก็อยู่ใน บ่ได้อยู่ในนอกดอก อยู่ในหิน อยู่ทางใน อยู่มันหักเลิกหั่นเด้ เป็นย้านอันนี้ได้ เป็นความเชื่อส่วนบุคคลนะ เวลาน้ำมันไหลมา มันพัดเข้าลือหินน่ะตาย ออกบ่ได้ แม่น บอก โอ้ย ว่าแม่นสิบ่รอดแล้วนะ จมปี้ลงก็นึกแบบ จังได้แล้วแบบ อีพ่ออีแม่ซอยข่อยแน่โลดหั่นเด้ คือในใจ เขาเจ้าผัดบ่ได้ห้ามว่าบ่ให้ลงเล่นได้ คู่มื้อได้เขาเจ้าห้าม บัดฟังไผฟังน่ะ มันตรงกับจังหวัดอิหยัง อุบลกับอันอำนาจเลยนะ องค์พระนั่งอันใด เออ อุบลกับบ้านหนองบัว องค์พระนั่งตรงกับอุบล อุบลกับ เนินหินตรงกับอำนาจ แต่บ้านอัน บ้านหยังเกาะ บ้านหนองเขียว หนองเขียวแม่นบ่ ยังบ่แม่น อุบลบ่ ยังเป็นอุบล สุดเขตอำนาจอยู่ที่อำเภอบ้านแม่เล็งๆ นี่ เออ อำเภอชานุมาน อันตำบลหินคันนี่ เอ้ย ตำบลโคกชานนี่ เออ บ้านโคกชานเนาะ อำนาจเจริญ สุดเขตอำนาจ ถ้าเป็นทางไทยคือสิคักเนาะ ไปบุ่งเขียว ไปนี่แล้วก็เป็นของอุบลไปแล้ว แก่งคันสูงนี่เนาะ อำนาจ เห็นบ่ แก่งคันสูง อยากไปแก่งคันสูงนะ บอกง่าย แก่งคันสูงนั่นเด้ บ้านยังเอ้ย ก็มีแต่อันตูบแค่นั้นแล้ว ในคลองแค่นั้นแล้ว ก็ไปนั่งกิน อันแล้วเห็นเขาลง นี่แหละ เขาไปสองเทื่อสามเทื่อ เขาเห็นเขาลงอยู่ในห้องจำได้ไปนั่ง ยามสงกรานต์นะครับ ไปล่องน้ำคลองน่ะลงมา ย่างก็เป็นล่องไหลลงมา มันเป็นตาดหินเลยเนาะ อ้อ บ่ได้มีหินมี เหิน ไปล่องลงมาได้จ้ะ ก็ล่องลงมาแล้วมันน้ำไหลเลยจ้ะ เขาก็เอาเสือกเปียกไว้ข้างๆ อ๋อ ทางนอกมันเด้ เขาเปียกไว้ บ่เคยไปจักเทื่อ เห็นแนมเห็นซื่อๆ เวลาไปบ้านลิงลิงน่ะ หากบ่ได้ไปเพราะว่าแก่งคันสูงน่ะ ไปสงกรานต์ก็เทื่อนึง แล้วก็ไปเล่นก็เทื่อนึง สอง บ่ สงกรานต์เฮาอยากไปหั่นล่ะ นี่ คันไปช่วงใด คันว่าย้านก็ย้านอยู่ซั่นแหละเนาะ ไปช่วงสงกรานต์แล้วคนหลาย ช่วงนี้อยากไปเอา อยากไปจกกะแป้งแถวหลืบหินน่ะนะพี่น้องเอ้ย ปีก่อนนั่น ต้องรอมันเซาลง แล้วก็ทุกปีที่เจ้าไปจกทางไหน รอน้ำ มีแล้วทางอันท่าปากห้วยคอกบ่ ท่าหยังก็ห้วยคอกแต่ว่า ม่วนๆ เลย ท่าหยังก็นี่เด้บ้านท่านี่นะ ม่วนๆ แหละ ข้อยไปตอนนั้น ไปอำมาลา ตอนนี้นะ หม่องดอน ซุมเขาอันตุ้ยตุ้ย แม่เราพาไป หลายหลาย เขาก็ใส่เบ็ดปลาบูอันคลองน่ะแซ่บเลย ปลาบูคลองน่ะ แม่น มีแต่เนื้อ ถือเหล็กไปนำเด้อ ไป มัน แต่ปลาหลาด แล้วเอากะปู เออ เขาใส่เบ็ด เขาปลาหลาดเลย มันกินกลางคลอง โอ้ย ไม่ได้ฟิวเลย นี่ก็ซุมมันใช้แหงว่าให้ไอ้นมไปใส่รอบซะก่อน เพิ่นสิชวนลงไปกินปลาอยู่ จะให้ไปถ่ายคลิปเพิ่นว่าตอนเราใส่รอบไปหลายอยู่ได้ เออ ตรงปลามันขึ้น มีท่าเขาอยู่ แต่หาเวลาไป เดี๋ยวนี้นะ เขาลงมื้อนั้นรถเป็น 10 คัน เขาลงไปกินข้าวอยู่คลองน่ะ ยามแลงๆ น่ะวิวมันคักอีหลีได๋ นี่น้ำคลองนี่ช่วงน้ำลงนะ ไปหลายคนจะต้องม่วนเลยบ่ กับแป้ง มันไปรอบก่อนน่ะ ข่อยยังย่านน้ำอยู่ ไปรอบก่อนน่ะข่อย เอ้า ยาวพอสมควรล่ะพี่น้องเอ้ย มันคือบ่ได้เด้งบ่ มันบ่ได้เด้งบ่ ปิดคลิป ขาดแต่ เลยนะ ขาดแต่โค จ้ะ ดีเด้อพี่น้อง แล้วก็ฝากเป็นกำลังใจให้เด้อจ้า ป้าบัวเจ๊เจี๊ยบนะคะ เฮงๆ ปังๆ ธุรกิจส่งออกนะคะ กล้วยทอดนั่นเอง ตอนนี้เต็มกะละมัง นางบ่ได้ยอมมากินข้าว ขอบคุณกำลังใจที่ส่งมาให้พี่น้อง ขอบคุณ มีออเดอร์ FC นั่นแหละค่ะ ที่สนับสนุน อุดหนุนตลอดนะคะ ซัพพอร์ตนะคะ ไป ตามคลิปหน้าพี่น้อง